హే గాయ్స్, ఎవరైతే గవర్నమెంట్ జాబ్ కొట్టాలి అనుకుంటున్నారో ఈ వీడియో అస్సలు స్కిప్ చేయకండి, ఎండ్ వరకు చూడండి. బ్యాంక్ ఆఫ్ ఇండియా అయితే రిక్రూట్మెంట్ స్టార్ట్ చేసింది ఫర్ ద ఇయర్ 2025. పోస్ట్ వచ్చేసి క్రెడిట్ ఆఫీసర్. ఈ నోటిఫికేషన్ అయితే December 17th రిలీజ్ అయింది గాయస్. కానీ అప్లికేషన్ స్టార్ట్ డేట్ వచ్చేసి 20th December అండ్ ఎండింగ్ డేట్ 5th January 2026. టోటల్గా మనకి 514 వేకెన్సీస్ అయితే ఉన్నాయి. అండ్ అప్లికేషన్ మోడ్ వచ్చేసి ఆన్లైన్. ఏజ్ లిమిట్ అయితే 25 to 40 years అని మెన్షన్ చేశారు. అండ్ శాలరీ రేంజ్ వచ్చేసి 64,820 to 1,02,300 అని మెన్షన్ చేశారు. సెలెక్షన్ ప్రాసెస్ ఆన్లైన్ ఎగ్జామ్ అండ్ ఇంటర్వ్యూ. సో డోంట్ మిస్ దిస్ ఆపర్చునిటీ గాయస్. మీకు ఈ షార్ట్లో అయితే జాబ్ హైలైట్స్ చెప్పాను. ఫుల్ డీటెయిల్స్ కోసం లాంగ్ వీడియో పోస్ట్ చేశాను, కిందన లింక్ ట్యాగ్ చేశాను చూడండి. అలాగే అప్లికేషన్ లింక్ అయితే డిస్క్రిప్షన్లో ప్రొవైడ్ చేశాను. మరిన్ని జాబ్ అప్డేట్స్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేయండి. ప్లీజ్ లైక్ అండ్ షేర్. థ్యాంక్స్ ఫర్ వాచింగ్.